안녕하세요. 전주일진 보일러 벽난로입니다. 화목 보일러를 잘못 설치된 채로 사용하시다가 불편했던 경험이 있으셔서 펠릿 난로를 찾으신 고창의 고객님 댁입니다. 매장에 전시된 루이프라임 화목 난로를 보시고 잠깐 고민하셨지만 불편했던 경험 때문에 펠릿 난로로 최종 결정하셨어요. 화목 보일러든 난로든 제대로 된 설치와 사용 방법을 숙지하고 사용하신다면 다른 연료의 난로나 보일러보다 훨씬 유용하게 사용하실 수 있습니다. 미리 정해둔 자리에 벽돌을 쌓고 난로도 조심히 옮겨온 뒤 본격적인 설치를 시작합니다. 내부에서 미리 표시해둔 자리를 찾아 외부에서 구멍을 뚫고 단열재를 파낸 후 내화 방지제를 꼼꼼하게 채워 넣어줍니다. 이번에 설치하는 정우 21세기의 펠릿 겸용 난로는 보통의 펠릿 난로와 달리 강제 배기가 아닌 자연 배기식 펠릿 난로입니다. 전기 배기팬을 사용해야 하는 강제 배기식 펠릿 난로가 아니기 때문에 일반 화목 난로 설치처럼 연도를 지붕 위까지 올려줍니다. 미리 연결해둔 단열 이중관들을 자리에 맞춰 끼워줍니다. 2층 집이라 연도가 높게 올라가서 고정 밴드도 꼼꼼하고 안전하게 설치하였습니다. 단열 이중관과 역풍 방지기까지 안전하고 꼼꼼하게 설치되었습니다. 꼼꼼하게 실링 작업을 하여 외부 작업을 마무리합니다. 내부도 스텐 원형판을 대고 실링 작업을 하여 마무리합니다. 난로 포장을 벗기고 유리보호판도 모두 벗겨줍니다. 설치 후 고객님께 난로 구조와 사용 방법에 대해 설명드리고 안전하게 사용하실 수 있도록 주의사항도 설명드렸습니다. 화목 난로 못지않은 화력으로 펠릿 난로 중 가정에서 사용하시기 딱 좋은 정우 21세기 펠릿 겸용 난로입니다. 매장으로 방문하시면 40여 종의 다양한 화목, 펠릿 난로에 전시된 상품들을 보실 수 있습니다.